অউ সময় রুমান বাদশা আগস্ত কইসরে হুকুম দিলা, তান আস্তা বাদশাইর হকল প্রজায় যারযিন নাম লেখানির লাগি। সিরিয়ার হাকিম কুরিনিয়াসর আমলো অউ পয়লা বার মানুষ গনার লাগি নাম লেখাইল অইলো। তেউ নাম লেখানির লাগি হকল মানুষ যারযির বুনিয়াদি গাউত গেলা। অউলাখান ইউসুফও নাম লেখানির লাগি গালিল জিলার নাসরত গাউ থাকি বাদশা দাউদর গাউত আইলা। তাইন তো দাউদর খানদানর মানুষ। গাউর নাম বেতেলহাম, ইটা ইহুদিয়া জিলাত। বিবি মরিয়মও অউ ইউসুফর লগে অইয়া নাম লেখানিত গেলা। অউ ইউসুফর লগেউ তান শাদি ঠিক অইছিল, আর তান পেটো অউ সময় হুরুতা আছিল। বেতেলহামো থাকতেউ মরিয়মর হুরুতা অইবার বিষে ধরলো। আর তান পয়লা ফুয়ার জনম অইলো। অইলে হিনো কুনু মেহমানখানাত থাকার জাগা মিললো না। এরদায় মরিয়মে অউ হুরুতারে তেনাদি বেড়াইয়া গোয়ালঘরর খেরর গামলাত হুতাই থইলা। অউ বেতেলহাম গাউর কান্দাত বন্দর মাজে মেড়ার রাখাল অকলে রাইতকুর বালা তারার মেড়া ফারা দেওয়াত আছিল। আখতাউ আল্লার এক ফিরিস্তা তারার সামনে আইয়া দরশন দিলা, আর মাবুদর নুরর তেজে চাইরোবায় ফর অইগেলো। ইতা দেখিয়া রাখাল অকল ডরর ছুটে বেদিশা বনিগেলা। অইলে ফিরিস্তায় তারারে কইলা, "তুমরা ডরাইও না, আমি তুমরার লাগি খুব খুশির খবর লইয়া আইছি। ই খুশখবরি দুনিয়ার তামাম মানষর লাগি। হুনো, তুমরার তরানেওয়ালা আইজ দাউদর গাউত জনম লইছইন। তাইনউ আল মসি, তাইনউ মালিক। তুমরা গিয়া এর ফরমান দেখবায়, দেখবায় এক কাচা হুরুতারে তেনাদি বেড়াইয়া গোয়ালঘরর খেরর গামলাত হুতাইয়া থোয়া অইছে।" অউ সময় আখতাউ হউ ফিরিস্তার লগে আরো বউত ফিরিস্তারে দেখা গেলো। এরা আল্লার জিকির আজকার করি কইলা, "আসমানো আল্লার লীলা খেলা দেখা যাউক, দুনিয়ার বুকুত তান পিয়ারা বন্দার শান্তি অউক।" বাদে ফিরিস্তা অকল তারার গেছ থাকি আসমানো গিয়া হারলে, রাখাল অকলে একে অইন্যরে কইলো, "আও, আমরা বেতেলহামো যাই। মাবুদে আমরারে যে খবর জানাইলা, অতা দেখিয়া আই।" মাতি মাতি তারা জলদি করি গেলা, গিয়া মরিয়ম, ইউসুফ আর খেরর গামলাত হুতাইল অউ হুরুতারে পাইলা। পাইয়া অউ হুরুতার ব্যাপারে তারারে যে খবর জানাইল অইছিল, ইতা তারা হকলরে কইলা। তারার মাত হুনিয়া হকলেউ তাজ্জুব অইগেলা। অইলে মরিয়মে হকলতা দিলর মাজে গাঁথিয়া রাখলা আর মনে মনে চিন্তাত রইলা। ফিরিস্তা অকলে রাখাল অকলরে যেলা কইছলা, এরা ইতা দেখিয়া হুনিয়া আল্লার জিকির তারিফ করি করি ফিরত গেলাগি। বাদে জন্মর 8 দিনর দিন আকিকা আর মুসলমানি করানির বালা তান নাম রাখা অইলো ঈসা। মার পেটো আইবার আগেউ ফিরিস্তায় অউ নাম থইছলা। এর মাজে মুসা নবীর শরীয়ত মাফিক তারার পাক সাফ অওয়ার সময় অইলো, তেউ ঈসারে মাবুদর আতো সঁপিয়া দিবার নিয়তে ইউসুফ আর মরিয়মে তানে লইয়া জেরুজালেম টাউনো আইলা। মাবুদর শরীয়তর হুকুম আছিল, প্রত্যেক জানদারর পয়লা ফুয়ারে আল্লার নামে সঁপিয়া দিতে অইবো। এর লগে এক জুড়া ডুফি পাখি বা ফারর দুইটা বাইচ্চা কুরবানি দিতে অইবো। শরীয়তর অউ হুকুম মাফিক তারা কুরবানি দেওয়াত আইলা। অউ সময় জেরুজালেম টাউনো সামাউন নামর একজন আল্লার আইয়া বুজুর্গ আছলা। তাইন পাক রুহে কামিল। তাইন মনে মনে বার চাওয়াত আছলা, আল্লায় কুন সময় বনি ইসরাইলরে শান্তি দিবা। পাক রুহ তান লগে আছলা, অউ রুহে তানরে বাতাইছলা, তান মউতর আগেউ আল্লার ওয়াদা করা আল মসিরে তাইন দেখবা। পাক রুহর ইশারায় সামাউন অউ দিন বায়তুল মুকাদ্দসো আজির অইলা। ঈসার মা-বাফেও শরীয়তর হুকুম আদায় করার নিয়তে গেদা ঈসারে লইয়া অনো আইলা। অউ কামিল বুজুর্গ সামাউনে ঈসারে কুলো লইয়া আল্লার শুকরিয়া আদায় করলা। তাইন কইলা, "ও মালিক, তুমার জবান মাফিক তুমার ই গুলামরে অখন শান্তিয়ে বিদায় দেও। আদম জাতিরে তরানির লাগি তামাম মানষর চউকর সামনে তুমি যে উছিলা কায়েম করছো, হউ আল মসিরে আমার নিজর চউকে দেখিয়া গেলাম। তুমার খাছ প্রজা বনি ইসরাইলর গৌরব তো এইনউ, বাদবাকি তামাম জাতিরেও পথ দেখানির নূর।" সামাউনে ঈসার ব্যাপারে অউ যেতা কইলা, ইতা হুনিয়া ঈসার মা-বাফ তাজ্জুব অইগেলা। সামাউনে তারারে দোয়া দিলা, তাইন ঈসার মা মরিয়মরে কইলা, "হুনো, আল্লা পাকর খিয়াল অইলো, অউ হুরুতার দরুন বনি ইসরাইলর বউত জনে নাজাত হাছিল করবা, আর বউত জন লানতি অইবা। তাইন অউলাখান এক নিশানা, তান বিপক্ষে বউতেউ মাতিবো। অতা থাকি তারার দিলর হাল হকিকত বুঝা যাইবো। আর হুনো, তলোয়ারে কাটিলে যেলা অয়, তুমার দিলোও অলা দুখর ছেল হামাইবো।" অউ সময় হান্না নামর একজন বেটি মানুষও আছলা, তাইন আল্লার নবী। তান বাফর নাম ফানুয়েল, আর খান্দানর নাম আশির। তান বউত বয়স অইগেছে, 7 বছর জামাইর ঘর করিয়া হারি 84 বছর পর্যন্ত রাড়ি হালতে আছলা। তাইন বায়তুল মুকাদ্দসর ভিতরে রুজা রাখতা আর দোয়া করতা। এবাদত বন্দেগির মাজে রাইত-দিন কাটাইতা, বারে বারইতা না। ঠিক অউ সময় তাইনও অনো আইয়া আল্লার শুকরিয়া আদায় করলা। আর যেরার দিলো অউ আশা আছিল, আল্লা পাকে জেরুজালেমরে আজাদ করবা, তারার লগেও তাইন ঈসার ব্যাপারে বাতচিত করলা। মরিয়ম আর ইউসুফে মাবুদর শরীয়ত মাফিক হকল কাম শেষ করিয়া হারলে তারার বসত বাড়ি গালিল জিলার নাসরত গাঁওত গেলাগি। নাবালিক ঈসার বয়স বাড়িলো, এর লগে তাইন শরীলর বল আর ইলিম আকলেও মজবুত অইলা। আল্লার রহমত তো তান লগে আছিল।